ผมเข้ากันทะลักแล้วนะครับนะ นี่ก็เป็นช่วงเย็นนะครับ ผมก็จะขึ้นเป็นตลาดส้มป่อยน้อยล่าสุดแล้วกัน ขายดีนะครับ เพราะว่านายห้างต่างถิ่นหลายนะครับนะ จังหวัดร้อยเอ็ดนะครับ ยโสธรนะครับ กาฬสินธุ์ สารคาม อุบล สุรินทร์ บุรีรัมย์ มาหมดนะครับนะ เป็นตลาดที่ขายดีนะครับ ราคาบ่สูงนะครับนะ ส่วนราคาสูงก็จะเป็นทางข้างบนนะครับนะ ข้างบนพุ้นละ ร้อยเอ็ด ยโส สารคาม กาฬสินธุ์นี่ราคาจะสูงนะครับนะ แต่เรื่องขายดีนี่อันดับหนึ่งนะครับ สำหรับผมยังเป็นอันดับหนึ่งในใจเสมอนะครับ ตลาดส้มป่อยน้อยนี่ขายดีนะครับ ขายดี พี่น้อง ผมต้องเดินทางกลับแล้วนะครับ ขอบคุณที่เข้ามารับชม แต่มีหยังน่าสนใจเดี๋ยวจะให้พี่น้องได้รับชม เดี๋ยวพุ้นก็ลอยไต่หมื่นนะครับ มันซื้อพุ้นไต่หมื่นก็ขายดีครับพี่น้อง งัวผู้นะครับนะ ขอให้เป็นงัวผู้เด้อพี่น้องเด้อนะครับนะ แต่ข้อมูลวันจันทร์เนี่ย นายห้างนะครับ เข้าบ่ค่อยเยอะนะครับนะ แล้วก็ปีใหม่นะ ก็หยุดนำนะครับนะ บอกกันอีกทีก็วันที่เท่าไหร่ 7 8 พุ้นล่ะ 7 8 9 นี่แหละ ประมาณนี้นะครับนะ เวียดนามก็กลับวันเสาร์นะครับ วันเสาร์ที่เท่าไหร่มื้อนี้ 25 26 27 วันเสาร์ที่ 27 นี่เข้าร้อยเอ็ด เพิ่นก็จะกลับเลยนะครับนะ 5-6 วัน เวียดนามนะครับ มาอีกทีก็เวลา 7 8 พุ้นละนะครับนะ เวียดนาม แล้วงัวอ้วนนี่ ปีใหม่นี่คนซื้อหน่อยนะครับนะ งัวอ้วน แม้กระทั่งงัวผู้กันนะครับ คนซื้อก็บ่เยอะนะครับนะ นายฮ้อยทางอุบลกะวันจันทร์บ่เข้านะครับนะ เข้าบ่หลายนะครับนะ เข้าบ่หลาย อ่ะ เดี๋ยวผมยืนเอาปกคลิปก่อน ล้นคอกฝากเลยนะครับ ลอยหมื่นกว่าเนี่ย สูตรใจฟาร์มซื้อบ้านนะพี่น้องนะ สูตรใจฟาร์มนะครับ ลอยไต่หมื่น เฮ้ย จำคนซื้อไว้ พี่น้อง ประมาณนี้นะครับนะ เดี๋ยวสิพาเบิ่งราคางัวเพิ่มเติมนะครับ เอาให้ใหญ่ 120 ตัวผู้ ชาโรเล่ส์ 7,000 บาท โอ้ย ตัวนี้เขาให้เช่า เขาให้ 13,000 135 โอ้ ได้ 13,000 อยู่บ่เช่า ได้ 13,000 อยู่แม่นบ่ นี่ ผมจะเอา 1,700 11,700 เขาให้ 11,500 โอ้ 11,000 โอ้ย จะเอา 11,700 เขาให้ 11,500 โอ้ย จะเอา 11,700 ขาดกันอยู่ 200 เองเดิน ขาดกัน 200 โอ้ 11,500 137 38 นะครับ เบิ่งชาวบ้านเฮามาซื้องัวเลี้ยงงัวงามนะครับ สาวน้อยนะครับ เบิ่งมันซื้อเท่าไหร่ หมื่นอยู่นะครับ นี่หมื่นอยู่นะ สีแดงนะครับ นี่ โอ้ พันธุ์แท้มันขึ้นนะพี่น้อง สีแดงดีเลยครับ เบิ่งเพิ่นขายเท่าไหร่ ของไผ ของไผนี่ หมื่นแน่นิดหน่อย เลยมาว่าไปก็เลือกหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 20,200 โอ้ 20,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่หมื่นพัน 10,500 12,000 แล้วแต่คนซื้อนะ แดงดีเด้ ครับ ซื้อเลยพี่น้อง สามตัวนี่ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนก็สิล้มเลย นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ แน่นะครับ ขนก็ฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นะ ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับเนี่ย ได้รอเนี่ย 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ 25,500 147 48 เกือบ 150 พันธุ์แท้คู่ที่สองกำลังขึ้นนะครับ งัวสิเข้า 3 ปีแล้ว เบิ่งถ่ายกันนะ เพิ่นบ่ทันได้เอาออกอยู่ เพิ่นสิเอา 25,000 ถ่าย ยอ ลำโตสั้นเนี่ย งัวกระดูกใหญ่ ให้อยู่สองน้อยๆ นะครับ ผมให้ หูถึงปาก งัวผู้ ลำตัวสั้นแน่ กระดูกใหญ่แน่ ชาลูเล่สูง 135 ปี 6 เดือน อยากได้ 17,000 เดี๋ยวเบิ่งท้าย ยอ ยืนงามๆ เบิ่ง นั่น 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 คล้องขากันแหละ